มื้อนี้มาฟังลำกลอนครับ มื้อนี้สิเกริ่นลำกลอนให้ฟังกันแล้วกันนะครับ บ่เดินกลอน มื้อนี้สิเกริ่นให้ฟังซื่อๆนะครับ ว่าออกเป็นแนวใดนะครับ ม่วนบ่ม่วนก็เม้นมาให้แหน่เด้อ โอละนอ เออละเบิ่นเบิ่นคันแก้มเจ้าเบิ่นเบิ่น เบิ่นเบิ่นคันแก้มเจ้าเบิ่นเบิ่น บ้านลุงเด้อเพิ่นอยู่เมืองเก่าที่เขาจาม อยู่เมืองเขมราฐธาราลาถิ่นคนมีน้ำใจ มีของใสสะอาด เมืองนักปราชญ์ผ่องแผ้วปัญญา คันผู้ใดได้มาเห็นเจ้าแก้มเบิ่นเบิ่น ย่านลืมบ้าน โอ้ยละนอ นวลนวลเอ๋ย ว่าสวยแล้ว อันนี้เกริ่นแบบอุบลนะครับ นี่คือเกริ่นลำกลอนทางอุบลครับ เม้นมาให้แหน่เด้อ